ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీ పరమాత్మనే నమః. శ్రీకృష్ణ కన్నామృతము ద్వితీయాశ్వాసము 81వ శ్లోకం నుండి 90వ శ్లోకం వరకు. కలశనవనీత చోరే కమలాదృక్కుముద చంద్రికా పూరే విహరతు నందకుమారే చేతో మమ గోపసుందరీ జారే. బాణల కొలది వెన్నను దొంగలించువాడు లక్ష్మీదేవి యొక్క కలువ కన్నులకు వెన్నెల ప్రవాహమును గోపికా జారుడును అగు నందనందనుని ఎందే నా చిత్తము క్రీడించుగాక. కస్త్వం బాల బాలానుజ కిమిహ తే మన్మందిరాశంకయా యుక్తం తన్నవనీత పాత్ర వివరే హస్తం కిమర్థం న్యసేహే మాతః కంచన వత్సకం మృగయితుం మాగా విషాదం క్షణాత్ ఇత్యేవం వరవల్లభీ ప్రతివచః కృష్ణస్య పుష్ణాతు నః. వెన్న దొంగిలించుచున్న శ్రీకృష్ణుని ఒక గొల్లెత బంధించినది. ఓ అబ్బాయి, నువ్వెవరివి అంటూ ప్రశ్నించింది. బలరాముణ్ణి తమ్ముణ్ణి అన్నాడు. సరే, మా ఇంట్లో నీకేం పని అని అడిగితే, మీ ఇల్లా? మా ఇల్లే అనుకున్నానే. ఓహో, మరి వెన్నకుండలో చేయి పెట్టావేంటి అని అడిగింది ఆవిడ. తల్లి, అంత బాధపడకు, మా దూడ ఒకటి తప్పిపోయింది, అది కానీ బాణలో ఉందా అని వెతుకుతున్నాను, అంతే, పోతానులే అని అందంగా చెప్పే నలనయ్య కొంట జవాబులు మమ్ము రక్షించుగాక. గోపాలాజిరకర్థమే విహరసే విప్రాధ్వరే లజ్జసే బ్రూషే గోకులహుంకృతైః స్తుతిశతైర్మౌనం విధత్సే విదాం దాస్యం గోకులపుంసలీషు కురుషే స్వామ్యం నదాంతాత్మసు జ్ఞాతం కృష్ణ తవాంఘ్రి పంకజయుగం ప్రేమ్నాచలం మంజులం. శ్రీకృష్ణ, నీ పాదాల జంట ప్రేమ ఉన్న చోటికి మాత్రమే ఆనందంగా పోతుందట. తెలిసిందిలే. ఎలా అంటే, గొల్లవారి ఇంటి ముందు రొచ్చులో ఆడుకుంటావు గాని బ్రాహ్మణులు యజ్ఞం చేసే చోటికి పోవడానికి సిగ్గుపడతావట. ఆవులు రంకెలు వేస్తుంటే వాటికి సమాధానంగా నువ్వు కూడా అరుస్తూ ఆట పట్టిస్తావట. జ్ఞానులు చేసే స్తోత్రాలు విని కూడా మౌనం వహిస్తావట. గోకుల స్వైరిణులకు ఏ ఊడిగం చేయమన్నా సిద్ధమవుతావు కానీ శమదమములు కలిగిన శాంతమూర్తులపై దొరతనము చూపనే చూపవు. నీ ప్రేమలో హెచ్చుతగ్గులు లేవు. నువ్వు సౌశీల్యమూర్తివి. నమస్తస్మై యశోదాయ దాయాదాయాస్తు తే తేజసే యద్ధి రాధా ముఖాం భోజం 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 వ్యవస్థత. యశోదమ్మకు సర్వస్వమైన ఆ కాంతికి నమస్కారము. ఏ వెలుగు రాధాదేవి ముఖమకరందమును గ్రోలి పెరిగి పెద్దదైనదో ఆ వెలుగునకు నమస్కారము. అవతారాశన్త్వన్యే సరసిజనయనస్య సర్వతో భద్రాః కృష్ణాదన్యః కో వా ప్రభవతి గో గోపగోపికా ముక్త్యై. శ్రీ మహావిష్ణువు యొక్క లోకరక్షకములైన అవతారములు ఎన్నో ఉన్నాయి. ఉంటే ఉండవచ్చును, కానీ గోవులను, గోపాలులను, గొల్ల పడతులను ధన్యులను చేయడంలో శ్రీకృష్ణుని మించిన అవతారము వేరొకటి లేదు. మధ్యే గోకుల మండలం ప్రతిదిశం
చాంబరవో జృంభితే ప్రాతర్దోహమహోత్సవే నవఘన శ్యామం రణన్నోపురం ఫాలే బాలవిభూషణం కటిరటత్ సత్కింకిణీ మేఖలం కంఠే వ్యాఘ్రనకం చ శైశవకళా కళ్యాణ కాత్స్నం భజే. పొద్దున పాలు పితికేటప్పుడు అంబారవములు చేసే ఆలమందలో నీలిమేఘంలా చేరతాడు స్వామి. అది ఒక ఉత్సవారంభం. అందెలు గజ్జెలు మోయగా, నుదుట రావిరేక, మొలలో గలగలలాడు మువ్వలు, మెడలో పులిగోరు మెరిసిపోతూ ఉంటే ముద్దులొలికే బాలగోపాలుడు సర్వమంగళ రూపుడు అయిన స్వామిని నేను సేవింతును. సజల జలద నీలం దర్శితోదారలీలం కరతల ధృతశైలం వేణునాదై రసాలం వ్రజజనకులపాలం కామినీ కేళిలోలం కవితలలితమాలం నౌమి గోపాల బాలం. నీరు మబ్బు వలె నల్లనైనవాడు, చిత్ర విలాసములు చూపుచున్నవాడు, చేత కొండను ధరించినవాడు, తీయ మామిడి వలె తేనెలొలుకు పిల్లన గురోవి మధుర నాదములను ఒలకబోయివాడు, వ్రేపల్లె వారికి రక్షకుడు, కామిని క్రీడాసక్తుడు, లలిత వనమాలను ధరించినవాడు గోపాలకృష్ణునకు మృక్కెదను. స్మితలలిత కపోలం స్నిగ్ధ సంగీతలోలం లలిత చికురజాలం చౌర్య చాతుర్యలీలం శతమఖరిపుకాలం శాతకుంభాభచేలం కువలయదళనీలం నౌమి గోపాల బాలం. చిరునవ్వులు చిందు చెక్కిళ్ళు గలవాడు, తీయగా మృదువుగా గానము చేయువాడు, నల్లని అందమైన కురులు గలవాడు, ఆరితేరిన చౌర్యకళ గలవాడు, రాక్షసుల పాలిటి యముడు, బంగారు కాంతులీను వస్త్రములు ధరించినవాడు, కలువరేకుల బోలు కన్నులు గలవాడు అగు గోపాలకృష్ణుని గూర్చి మ్రొక్కెదను. మురళినినదలోలం ముగ్ధమాయూరచూడం దళితదనుజాలం ధన్య సౌజన్యలీలం పరహిత నవహేలం పద్మసద్మానుకూలం నవజలధర నీలం నౌమి గోపాల బాలం. మురళీ గానలోలుడు, అందమైన నెమలి ఈకను ధరించినవాడు, రాక్షసులను అడంచినవాడు, సాధువులను రక్షించువాడు, సరసిజ వాసినికి వశంకరుడు, నీలమేఘ శ్యాముడు అయిన గోపాల బాలునికి మొక్కెదను. సరస గుణ నికాయం సచ్చిదానందకాయం శమిత సకలమాయం సత్యలక్ష్మీ సహాయం శమదమ సమదాయం శాంత సర్వాంతరాయం సుహృదయ జనదాయం నౌమి గోపాల రాయం. మంచి గుణములకు గని వంటివాడు, సచ్చిదానంద రూపుడు, ఎల్ల మాయలను అణిచివేయగల సామర్థ్యము గలవాడు, సత్య సంపదతో కూడినవాడు, అంతరింద్రియ బహిరింద్రియ నిగ్రహము కలవాడు, సర్వ విఘ్నములను అణచగల శక్తిమంతుడు, సాధు జనుల పాలి సౌభాగ్యమోగు శ్రీకృష్ణుని గూర్చి నమస్కరించదను. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.